สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือเทศน์ธรรมดา พี่น้อง ทีนี้มาเบิ่งขันธ์ห้ากันเนาะ เพิ่นยามเบิ่งขันธ์ห้า เพิ่นให้เบิ่งเข้าไปตรงๆ ซื่อๆ เลยเด้อ เบิ่งตามความเป็นจริงของมันนั่นล่ะ ปวดหัวบ่ปวดเฉยๆ นั่นล่ะ ถ้ารู้สึกว่ามีกูปวด กูก็อยากสิขยับ กูอยากให้มันหาย ให้รู้ทันอารมณ์ของคำว่ากู กูอยู่หม่องใด รู้เข้าไปหม่องนั้นให้เร็ว ให้ทัน กูอยู่หม่องใดหนอ กูอยู่ส่วนใด ปวดอยู่ส่วนหนึ่งบ่ อาการที่เข้าไปรู้การปวดอยู่อีกส่วนหนึ่งบ่ ลองสังเกตเบิ่ง กูง่วง ง่วงอยู่หม่องใด กูอยู่หม่องใด ความง่วงกับกูมันอันเดียวกันบ่ ลองแยกแยะเบิ่งเด้อ คิดเอาก่อนก็ได้ เบิ่งให้มันเข้าไปตรงๆ แบบนั้นล่ะ ทีนี้พอเห็นอาการแบบนี้อยู่ดูๆ มันสิเริ่มแยกออกเองว่า เอ้า ปวดก็อยู่ส่วนหนึ่ง ใจที่เข้าไปรู้ก็อยู่ส่วนหนึ่ง ไอ้ความที่มีเฮาเข้าไปปวดก็อยู่อีกส่วนหนึ่งเนาะ แบบนี้เป็นต้นเด้อพี่น้อง มันสิเริ่มแยกออกจากกันได้ขึ้นชัดขึ้น พอทีนี้เห็นอยู่ดูๆ เข้า มันสิเริ่มทุกข์น้อยลงเด้ เลิกหลงใหลได้ปลื้มกับอิหยังได้ง่ายๆ ขึ้น จิตสิเริ่มเป็นกลางวางเฉย พี่น้อง แค่มานั่งเบิ่งเจ้าของมันสิเกิดปัญญาได้จั่งใด หลายคนอาจสิสงสัยว่า มานั่งเบิ่งเจ้าของแล้วสิเกิดปัญญาได้จั่งใดหนอ มันสิรู้เรื่องธรรมะหม่องใดกัน ไปนั่งอ่านหนังสือธรรมะ อ่านพระไตรปิฎก เรียนบาลีหรือว่าเรียนพระอภิธรรมสิบ่ดีกว่าบ่หนอ มันสิได้มีปัญญาหลายๆ ขึ้น เชื่อเถอะ ผู้เขียนเพิ่นเฮ็ดมาหมดแล้วนั่นล่ะ แต่แก้ทุกข์อิหยังบ่ได้จักอย่างดอก ที่แก้ทุกข์ได้ก็คือ การรู้เท่าทันใจเจ้าของ รู้ทันตน รู้ทันธรรมะนั่นล่ะ พี่น้อง ความคิดก็คือธรรมชาตินั่นล่ะ ความคิดคือธรรมชาติ ความคิดเป็นธรรมดาของขันธ์เนาะ เฮาห้ามมันบ่ได้ดอก ที่เฮ็ดได้คือรู้ว่าคิดแค่นั้นเอง ถ้าสติเฮาคม เวลาคิดสิรู้ว่าคิด บ่ให้ค่าหยังกับมันเนาะ มันก็สิคือจั่งลมที่พัดผ่านมาแล้วก็พัดผ่านไปแค่นั้นเองนั่นล่ะพี่น้อง เข้าให้ถึงพุทธภาวะเนาะ ที่จริงแล้วครูบาอาจารย์เพิ่นสอนว่า อย่าไปยึดถือวัตถุภายนอกหลาย สมัยก่อนหลวงพ่อพุทธทาสเพิ่นก็เคยเว้าถึงเรื่องพวกนี้เอาไว้คือกัน ไหว้พระพุทธระวังสิสะดุดทองคำเด้อ ไหว้พระธรรมระวังสิสะดุดใบลาน ไหว้พระสงฆ์ระวังสิสะดุดแค่ลูกชาวบ้านเนาะ อย่าไปติดอยู่กับแค่พระพุทธรูปทองเหลือง ปูนหรืออิหยังก็แล้วแต่ ที่เฮาเคารพบูชากันนั่นล่ะ จนเข้าบ่ถึงพุทธภาวะเนาะ หรือไปคิดว่าธรรมะอยู่ในใบลาน อยู่ในพระไตรปิฎก อยู่ในหนังสือ อยู่ในคัมภีร์อิหยังแบบนี้ ที่จริงแล้วธรรมะอยู่ที่ภายในใจของเฮานี่ล่ะ เข้าให้ถึงมันแค่นั้นเองเนาะพี่น้อง สภาวะธรรมเกิดตลอดเวลาเนาะ หั้งอยากให้มันเกิดมันก็บ่เกิด ก็แค่นั้นเอง มันสิเกิดหรือบ่เกิดก็เรื่องของมันแบบนี้ สิเฮ็ดให้ตัณหาบ่มาครอบงำใจเฮา ทั้งตัณหาและทิฏฐิ อิหยังก็เกิด ก็ให้มันเกิด รู้เท่าทันที่มันกำลังเป็นอยู่แค่นั้นล่ะ มันสิรู้สึกเบาสบายหลายกว่าเวลาปฏิบัติภาวนาเนาะ เพราะอิหยังวะ เพราะว่าสภาวะธรรมมันเกิดขึ้นอยู่แล้ว สภาวะที่เกิดแบบนั้น เห็นความคิด เห็นความฟุ้งซ่าน มันก็เอิ้นว่าสภาวะทั้งหมดนั่นล่ะ มันปวด มันเมื่อย ก็เอิ้นว่าสภาวะทั้งนั้นคือกัน คือมันเป็นสภาพที่มันเกิดของมันเองตามเหตุตามปัจจัย สิไปคิดว่ามันต้องมีอิหยังพิเศษพิสดารหวือหวาอิหยังนักหนา น้อง เพราะโลกมีความแปรปรวน เพราะโลกมีความแปรปรวนจึงต้องภาวนา การปฏิบัติธรรมก็คืออยู่กับโลกนั่นล่ะ ถ้าบ่มีโลก บ่มีความผิดหวัง บ่มีความเสียอกเสียใจ หรือบ่มีความทุกข์ สิภาวนาไปเฮ็ดหยังกันแม่นบ่ เพราะว่ามีความทุกข์อยู่ เพราะโลกมันเป็นแบบนี้ แปรปรวนเปลี่ยนแปลง เอาแน่เอานอนกับมันบ่ได้ มันจึงจำเป็นต้องมาภาวนาเนาะพี่น้อง ขัดเกลาสันดานเจ้าของเนาะ เฮาเป็นคนประเภทใดมันก็บ่งบอกออกมาทางกิริยาอาการ ทางกายวาจาใจของเฮานี่ล่ะ การที่เฮามาฝึกภาวนา มันเป็นเรื่องของการฝึกขัดเกลาเจ้าของ ขัดเกลาอิหยังวะติ ก็ขัดเกลาสันดานเจ้าของให้มันสะอาดบริสุทธิ์ ขัดเกลาสิ่งที่สะสมมานั่นล่ะ ขัดเกลาให้มันค่อยๆ บริสุทธิ์ผุดผ่องหลายขึ้นกว่าเก่า เฮ็ดด้วยตัณหาหรือว่าเฮ็ดด้วยปัญญา ลองสังเกตเจ้าของเบิ่งเด้อ ผู้เขียนเพิ่นพยายามบอกอยู่ซุมื้อซุมื้อว่า ถ้าพ้ออิหยังที่ติดขัด ให้เช็คเบิ่งจิตใจของเจ้าของ ว่าไอ้ที่เฮ็ดอยู่น่ะ มันเฮ็ดด้วยตัณหาหรือว่าเฮ็ดด้วยปัญญา บางคนก็เบิ่งบ่ออกดอกเนาะ เพราะว่ามันเบิ่งบ่ได้แบบง่ายๆ เด้ ถ้าเฮ็ดด้วยสติปัญญาอย่างแท้จริง ถึงจั่งใดมันก็บ่เนิ่นช้าเด้ มีความเพียรต่อเนื่องอยู่บ่ ถ้าบ่มีความเพียรมันก็ร่ำไรอยู่แบบนั้นล่ะ แม่นว่าสิมานั่งสมาธิ เข้ารอบหนึ่ง เย็นรอบหนึ่ง ก็ได้แค่นั้นล่ะ นั่งสมาธิก็ฟุ้งซ่านไป หลับๆ ตื่นๆ ไป หาบ่ได้อิหยังเลย ไปใหญ่เลยทีนี้ แต่ถ้าคิดว่าเฮาเจริญสติสัมปชัญญะต่อเนื่องอยู่นั่น เฮ็ดอยู่หมดมื้อ แปลว่าเฮาค่อยๆ สั่งสมกำลังของศีล สมาธิ ปัญญา ให้มันมีหลายขึ้น หลายขึ้นกว่าเก่า แล้วมันสิค่อยๆ เข้าใจชัดขึ้น ชัดขึ้นไปเรื่อยๆ เองเนาะ ปกติตั้งมั่นรู้เท่าทันเนาะ ในการฝึกเจริญภาวนานั่น ศีล สมาธิ ปัญญาสิขาดบ่ได้เด้อ เนื่องจากว่าศีลเป็นความปกติของจิต สมาธิคือความตั้งมั่นของจิต ปัญญาคือการรู้เท่าทันของจิต ทั้งสามสิ่งนี้ต้องไปนำกันเด้อ เป็นอันหนึ่งอันเดียวกัน แยกออกจากกันบ่ได้เด้ ในการฝึกปฏิบัติ เฮาสิขาดความเป็นปกติตั้งมั่น และรู้เท่าทัน มันบ่มีทางที่สิปฏิบัติภาวนาอิหยังได้เลยเด้ เรื่องนี้ควรคำนึงถึงอยู่เสมอเด้อพี่น้อง เผลอเพ่งโดยบ่รู้โตเนาะ เพ่ง ถ้าเป็นภาษาไทยก็คือไปบังคับมัน บ่ได้เข้าไปรู้อีหลีดอก บังคับที่สิอยู่กับลมหายใจให้ได้ บังคับให้ความคิดมันดับไป มันก็เลยกลายเป็นเสียหลายกว่าดีเนาะ หน้านิ้วคิ้วขมวดโดยบ่รู้โตเลย เกร็งกล้ามเนื้อส่วนใดส่วนหนึ่งที่สิเริ่มปวดหัว ปวดต้นคอ ปวดไหล่ ถ้ารู้สึกตัวแบบนี้ก็แปลว่าเผลอเข้าไปเพ่งอารมณ์แล้วเด้อพี่น้อง ของเล่นในสมาธิเนาะ พอจิตเริ่มมีสมาธิก็สิมีสภาวะอิหยังพิสดารโผล่ขึ้นมา เป็นธรรมดาแบบนี้ ถ้าเห็นแล้วต้องเฮ็ดจั่งใดล่ะ บ่ต้องเฮ็ดอิหยังดอก เบิ่งมันซื่อๆ เฉยๆ เด้อ เบิ่งแล้วมันก็ถิ่มมันไป อย่าไปวุ่นวายกับมัน ยุ่งยากอิหยังกับมันเด้ อย่าไปคิดว่าเจ้าของเป็นผู้วิเศษอิหยังขึ้นมาจักอย่างเด้อ มันเป็นแค่ของเล่นทั้งนั้นดอก ของพวกนี้ เวลามันโผล่ขึ้นมาก็รับรู้ตามความเป็นจริง แล้วก็วางมันลงก็แค่นั้นเองเนาะพี่น้อง แม่นทุกเวทนาเป็นอารมณ์ของกรรมฐาน ทุกข์คืออารมณ์กรรมฐาน มีทุกขเวทนาเกิดขึ้นต้องถือว่าโชคดีนะ โชคดีหม่องใดวะติ ตรงที่จิตบ่วุ่นวายไปเรื่องอื่นนั่นละ ถ้าเฮารู้ถูกที่นะ จิตมันสิจ้องอยู่ที่เวทนานั่นละ บ่ไปไสมาไส ถ้ารู้บ่ถูกที่เป็นจั่งใด พอเวลาเกิดทุกขเวทนามันสิปรุงต่อเลยเด้ สิเป็นอัมพฤกษ์อัมพาตหรือบ่ นั่งนานกูหลายกว่านี้ มีอันเป็นไปแน่บ่น้อ อันนี้แปลว่ายังรู้บ่ถูกที่เด้อ ถ้ารู้ถูกที่ทุกเวทนาน่ะสิกลายเป็นอารมณ์กรรมฐานได้ทันทีเลยเด้อพี่น้อง ยามเวทนามันรุมเร้าเฮ็ดจั่งใด เวทนาเกิดก็ให้รู้ว่าเป็นเวทนา แล้วก็หาอารมณ์อื่นมาซ่อย คือจั่งว่ารู้อารมณ์ใจไปนำ หรือว่าหาคำบริกรรมมาซ่อย อย่าไปอยู่กับเวทนาตรงๆ เพราะมันสู้บ่ไหว และที่สำคัญ อย่าไปสู้อิหยังกับมันโดยเด็ดขาดเด้อ บ่หนี บ่สู้ บ่อยู่ บ่ถอยนั่นล่ะพี่น้อง เห็นความทุกข์บ่ หลับตาเบิ่งเจ้าของอยู่ กำลังหายใจเข้าออก มันอึดอัด มันบ่สำบาย มันบ่สงบ เห็นทุกข์ที่เกิดขึ้นในใจแน่หรือบ่ล่ะ เห็นบ่ว่าโตตัณหามันเฮ็ดงานอยู่ ความอยากที่อยากให้มันสงบ อยากให้มันสบาย มันกำลังเฮ็ดงานอยู่ และผลที่ตามมาก็คือความทุกข์ เห็นแน่บ่ล่ะ อย่ามัวแต่เป็นทุกข์อย่างเดียวเด้อพี่น้อง กูโผล่ขึ้นมายามใดยุ่งทุกทีเลยเนาะ จิตมีโทสะก็ฮู้ว่าจิตมีโทสะ จิตมีราคะก็ฮู้ว่าจิตมีราคะ อ่านแล้วอ่านอีก สวดแล้วสวดอีก เว้าแล้วเว้าอีก กูก็ยังบ่เห็นราคะโทสะอยู่ดี พอโทสะเกิดขึ้นมายามใด กูโกรธทุกที บ่ว่าโทสะมันเกิดแล้วมันก็ดับไป มีเหตุให้มันเกิดแล้วมันก็ดับไป พอราคะเกิด ก็กูมีราคะขึ้นมาทุกทีเลย กูฟุ้งทุกทีเลย แบบนี้เป็นต้นเนาะ ทั้งที่ความฟุ้งก็บ่ได้มีกูอยู่หม่องนั้นเด้ล่ะ ความฟุ้งก็มีเหตุปัจจัยให้มันเกิด เกิดแล้วมันก็ดับ บ่มีไผต้องเป็นอิหยังทั้งนั้นเลย พอมีกูเป็นกู กูโผล่ กูโง่ทุกทีเลยเด้พี่น้อง จำไว้เด้อว่าอย่าร่ำไรกับมัน อย่าร่ำไรกับคำสั้นๆ ของผู้เขียนว่า อย่าร่ำไรกับทุกเรื่องที่มันเกิด ให้นึกเสมอว่านี่คือสภาวะอย่างหนึ่งแค่นั้นเอง มันสิอิหยังก็ซ่าง มันสิวิเศษวิโสขนาดใดก็ซ่างหัวมัน สิแย่ขนาดใดก็ซ่างหัวมันเด้อ ฮู้แล้วถิ่มเนาะพี่น้อง ฟุ้งรู้ว่าฟุ้ง สงบรู้ว่าสงบ จิตมีสมาธิก็ฮู้ว่าจิตมีสมาธิ หรือว่าจิตตั้งมั่นก็ฮู้ว่าจิตตั้งมั่นแค่นั้นเอง บ่ได้ให้ไปยึดเอาไว้เด้ รู้แล้วก็ให้วางลง รู้แล้วก็ให้ถิ่มไป สิไปยึดไว้อิหยัง มันหนักเปล่าๆ เด้อพี่น้อง สำคัญทุกอิริยาบถเนาะ จริงๆ แล้วพระพุทธเจ้าเพิ่นสอนให้เฮาใช้ทั้งสี่อิริยาบถนั่นล่ะ ยืน เดิน นั่ง นอน ที่เฮาเรียนรู้ส่วนหลายก็คือ ครูบาอาจารย์ก็มักสิบอกว่า ย่างจงกรมแล้วก็ไปนั่งสมาธิ เดินจงกรมก่อนนอนเด้อ สิได้บ่ง่วงนอนเวลาไปนั่งสมาธิ อิหยังประมาณนี้ แต่ที่จริงแล้ว คือเฮ็ดได้ทุกอิริยาบถให้มันสม่ำเสมอกันเนาะ คำว่าเสมอบ่ได้แปลว่าต้องไปย่างจงกรม 1 ชั่วโมง แล้วก็ต้องมานั่ง 1 ชั่วโมง นอน 1 ชั่วโมง ยืน 1 ชั่วโมง บ่แม่นดอก คำว่าเสมอในความหมายนี้ก็คือ มีสติสัมปชัญญะอยู่สม่ำเสมอต่อเนื่องเนืองๆ ไปนั่นล่ะ บ่ว่าสิอยู่ในอิริยาบถใดก็ตาม พี่น้อง เพราะฉะนั้นแล้วต่อให้เฮาไปย่างเข้าห้องน้ำ มันก็กลายเป็นการย่างจงกรมได้คือกัน ถ้าเฮามีสติสัมปชัญญะอยู่ ย่างถูบ้านกวาดบ้านก็กลายเป็นการย่างจงกรมได้คือกัน แบบนี้เป็นต้น ถ้ามีอิริยาบถเสมอกันอยู่แบบนี้ ก็สิเฮ็ดให้เกิดสุขภาพร่างกายแข็งแรง สุขภาพดี นั่งสมาธิหมดมื้อหมดเว็นโดยบ่ยอมลุกไปเฮ็ดอิหยังเลย มันก็บ่ไหว สังขารก็เสื่อมโทรมไป มักสิเป็นแบบนั้น เพราะฉะนั้นแล้วอิริยาบถทั้งสี่นี่ใช้ได้หมดเลยเนาะ หรือว่าเฮ็ดอิริยาบถย่อยทั้งหลายให้มีสติสัมปชัญญะอยู่แค่นั้นเองนั่นล่ะพี่น้อง ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้านะพี่น้อง